이거 얼마 주고 샀어? 가격 말해주면 다들 놀라는 빈티지 천장 선풍기. 여름철 더위에 대비하려고 찾았는데 이게 정말 마음에 들어요. 60인치 대형 사이즈로 시원한 바람이 착. 설치도 간단하고 원격 제어라 편리해요. 디자인이 빈티지에서 인테리어에도 딱 맞고 화학물질 걱정도 없어서 안심하고 써요. 스프레이 페인트 마감으로 고급스러움도 더했답니다. 저렴하게 구매했는데 너무 만족해서 초강 추드려요. 쓰면 쓸수록 잘 사다 싶어요. 가격도 착하니 꼭 한번 확인해보세요.